అయితే నెత్తి స్నానం చేసినాక తుమ్ములు మళ్ళీ నెత్తి ఆరోస్తే తుమ్ములు బంద్ కావు. ఆ తుమ్మి నాకేంటంటే ఆ కిడ్నీ నొప్పి ఒక తుమ్ముతుంటే. ఇది ఎప్పటి నుంచి ఇట్లా? బాగానే 1 year బాగా. మీరు అప్పుడు 1 year కింద వచ్చాను మన దగ్గర. స్ప్రే ఇచ్చారు, చిన్న టాబ్లెట్స్ ఇచ్చారు. అది ఓకే. ఇది వేసుకుంటేనే తక్కువ అవుతుంది. ఇది ఎప్పుడన్నా మర్చిపోతేనే ప్రాబ్లం. అప్పటి నుంచి 1 year నుంచి రోజు వేసుకుంటున్నారా? అప్పుడప్పుడు వేసుకుంటున్నా. ఇది ఎన్ని రోజులు ఒకసారి వేసుకోవాల్సి వస్తుంది? కంపల్సరీ 2 days గ్యాప్ ఇచ్చిందంటే ఇంకా ప్రాబ్లం వస్తుంది. ఇది ఎలర్జీ కదా. దేనికి ఎలర్జీ వస్తుంది అర్థమవుతుందా మీకు ఏమన్నా? ఇది ఎలర్జీ. ఎలర్జీ ఫుడ్ కానీ డస్ట్ కానీ వీటన్నిటికి పాలన్ కానీ వీటి ఏంటికైనా ఉండొచ్చు. ఏమన్నా మీరు గమనించిన ఏమైనా ఉన్నాయా? డస్ట్ లోకి వెళ్తే ఎక్కువ అవడం కానీ, కలర్ పెట్టుకుంటే ఎక్కువ వస్తుంది. దాంట్లో అమోనియా ఉంటది కదా, అమోనియా వల్ల చాలా మందికి వస్తుంది. అది పెట్టుకుంటే కనుక ఎక్కువ వస్తుంది. అది కాకుండా ఇంకేమన్నా తినే వాటికి ఏమన్నా నెత్తి స్నానం చేసిన తర్వాత వస్తాయి, మళ్ళీ వస్తున్నాయి అంతే. మళ్ళీ ఆడినాక ఏం రావు. అసలు మార్నింగ్ టైంలో ఏముండదు. ఎవ్రీడే పొద్దున లేవగానే వస్తాయి, వేసుకోకపోతే వస్తున్నాయి. ఇది వేసుకుంటే అస్సలే రాదు. ఇది ఏంటన్నా కెమికల్ ఏంటి? కెమికల్ కాదు, ఇది స్టిరాయిడ్ స్ప్రే. లైట్ డోస్ ఉంటది, చిన్న డోస్ స్టిరాయిడ్ స్ప్రే. ఇప్పుడు మనం బీపీ షుగర్ టాబ్లెట్లు ఎట్లా వేసుకుంటాము అట్లా ఇది ఎలర్జీకి వేసుకుంటూనే ఉండాలి. అంటే లైఫ్ లాంగ్ వేసుకోవచ్చు, ఏం ప్రాబ్లం ఉండదు దానివల్ల. ఇంకొకటి ఏం చేయొచ్చు అంటే, ఇప్పుడు మీకు పడట్లేదు అంటే ఆ కలర్ మానేసి వేరే ఏదైనా ట్రై చేసి చూడండి. అర్థమవుతుంది కదా? అది మానేసి వేరేది ఏదైనా ట్రై చేసి చూడండి, దానికి వస్తుందా రావట్లేదా అదొకటి చూసుకోవాలి. అట్లా ఏమన్నా మీకు పడని వస్తుంది ఏమైనా ఉంటే రోజు వస్తున్నాయి అంటున్నారు. రోజు ఇది మిస్ అయింది అనుకో, ఇది కొట్టుకుంటే ఏం ప్రాబ్లం లేదు. పండుకునే ముందు మీకు నేను ఒక పరీక్ష రాసిస్తాను, చెప్పండి. పరీక్ష రాసిస్తాను, చేయించండి. దాంట్లో ఒక 150 ఐటమ్స్ కి పరీక్ష చేస్తారు. మీకు అసలు ఏ పడుతున్నాయి, మీరు రోజంతట్లో ఎక్స్పోజ్ అయినా ఉంటాయి కదండి, రోజంతట్లో తిన్నవి కానీ వాసన చూసినవి కానీ అవన్నీ ఉంటాయా, అవన్నీ కలిపి దాని ఎఫెక్ట్ పొద్దున్నే ఎర్లీ మార్నింగ్ చూపిస్తుంది. ఎందుకంటే అలర్జీ కణాలు అనేవి పొద్దున్న ఎర్లీ మార్నింగ్ ఎక్కువ ఉంటాయి. ఎక్కువ అప్పుడే వస్తుంది. ఇంకా నేను అసలు తుమ్మలేక పక్కలో ఏమనుకుంటారు అసలు అని నాకు ఇది అనిపిస్తుంది. ఇప్పుడు మీకు నేను ఒక పరీక్ష రాసిస్తాను, అదొకటి చేయించండి. ఓకే.